นอกจากจะบ่ได้หื้อแสงสว่างแล้วนะ ยังหมดไปแบบไร้ความหมายตวยนะ อันนี้เรียกว่าหื้อระวังคน คนตี้อยู่ใก้ชิดของเฮาเนี่ย แต่เฮาก็บ่ใจ้ว่าจะปฏิเสธนะ ว่าบ่คบใผสักคนนะ อยู่เดี่ยวก็บ่ได้เหมาะนะ ฉะนั้นมันก็นะ เลือกเอาเนาะ นะ ว่าบุคคลตี้มาเกี่ยวข้องเฮานั้นน่ะ จะหื้ออยู่ในสถานะไหนนะ พระพุทธเจ้าเปิ้นก็ตึงวางไว้ว่า หื้อตั้งไว้แบบทิศหกอะเนาะ นะ ทิศเบื้องบนนะ ผู้ตี้เป๋นใหญ่กว่าเฮา ผู้บังคับบัญชา ทิศเบื้องหน้าป้อแม่ เบื้องขวาครูบาอาจ๋ารย์ เบื้องซ้ายมิตรสหายนะ เบื้องหลังก็ภรรยาสามีหรือครอบครัว เบื้องล่างก็นะ ลูกหลานก็ดีนะ ข้าทาสบริวารก็ดีนะ เฮาก็ต้องปฏิบัติต่อบุคคลหื้อมันสมกับหน้าตี้และก็บทบาทเนาะ อันนี้เปิ้นฮ้องว่านะ ในเรื่องของก๋านระวังคน ระวังของนะ ทุกสิ่งทุกอย่าง ถ้าใจ๊เป๋นมันก็เป๋นประโยชน์ ถ้าใจ๊บ่เป๋นมันก็เป๋นโต้ษนะ เหมือนกับนะ เทคโนโลยีต่างๆ ในยุคปัจจุบันนะ ถ้าเฮาเอามาเป๋นเครื่องมือในก๋านศึกษาเฮียนฮู้ มันก็เป๋นประโยชน์ แต่ถ้าเฮาเอามาหมกมุ่นมัวเมานะ ในความบันเทิงก็ดี ในเรียกว่าอบายมุขต่างๆ ก็ดี มันก็เป๋นโต้ษนะ อันนี้ก็นะ เรียกว่าหื้อเฮาระวังหลายนะ มีสตินะ ระลึกได้อยู่ตลอด มีสัมปชัญญะ ฮู้ตั๋วทั่วพร้อม ว่าสิ่งไหนมันเป๋นจาใดนะ แล้วก็ปฏิบัติหื้อได้ อันนี้เปิ้นฮ้องว่าระวังหลาย ทำลายชั่ว สันดานตี้ต้องแก้ไข นิสัยตี้ต้องปรับปรุง แต่ละคนก็มีเหมือนกั๋นนะเนาะ แต่ว่าเฮาก็พยายามนะ เฮียนฮู้แล้วก็ลดละเลิกนะ นิสัยสันดานอะหยังตี้มันบ่ดีนะ อย่างเข้าลักษณะตี้เปิ้นว่าน่ะ วัดบ่เข้า เหล้าบ่ขาด บาตรบ่ใส่ ไพร่บ่ละ เอาหัวตุ๊หัวพระเป๋นปฏิทิน วัดบ่เข้าก็คือเฮาบ่เข้าหาแสงสว่างนะ บ่เข้าหาพระธรรมกำสอนนะ บ่เข้าหาสิ่งตี้จะพัฒนาจิตใจ๋เนาะ เรียกว่าวัดบ่เข้า เหล้าบ่ขาด อันนี้ยังบ่เลิก อบายมุขต่างๆ ซึ่งนอกจากจะทำลายร่างก๋ายนะ ทำลายทรัพย์สินนะ ทำลายชีวิต ทำลายครอบครัว ทำลายคุณความดีต่างๆ ของเฮาเนี่ย หื้อมันหมดไปเนี่ยนะ เนี่ย เปิ้นฮ้องว่าเหล้าบ่ขาด บาตรบ่ใส่ บ่ยอมหื้อทาน เมื่อเฮาบ่หื้อทาน จิตใจ๋เฮาก็นะ ติดผูกพันอยู่กับวัตถุสิ่งของ หอเฮียนลูกหลาน ใจ๋มันบ่ป่อยบ่วางเนาะ มันโอกาสตี้เฮาจะป๊นตุ๊กข์มันยากนะ ต้องหื้อตาน ฮักษาศีลนะ ก็คือบ่ทำร้ายตั๋วเก่า บ่ทำร้ายคนอื่น บ่ก่อกรรมก่อเวรเนาะนะ เฮาก็จะได้เข้าสู่จุดตี้สาม ตี้ก็คือเจริญจิตภาวนา ทำไมพุทธเจ้าบ่ได้ตั้งไว้ว่าสมาธิ ศีล แล้วก็ทาน เพราะว่ามันเป๋นขั้นเป๋นต๋อนเนาะ ธรรมะของพุทธเจ้าเนี่ย จากถ้ามันเหมือนทะเลอะนะ มันก้อยนะ ลาดก้อยลึกลงไปต๋ามลำดับ มันบ่ใจ้ว่าลึกทีเดียวเหมือนกับเขาขาด มันบ่ใจ้ แต่หมายถึงว่าธรรมะของพุทธเจ้าเนี่ย จากง่ายเข้าไปหายากเนาะนะ จากง่ายเข้าไปหายาก จากธรรมดาเข้าไปหาความลึกซึ้ง มันเป๋นขั้นเป๋นต๋อนนะ ฉะนั้นเฮาตังหลายในฐานะตี้เป๋นจาวพุทธนะ ก็จะต้องนะ พยายามนะ เรียกว่าลดละเลิกสิ่งตี้บ่ดีนะ วันละเล็กละน้อย ก๋านหื้อตานก็ทำหื้อเฮาลดในเรื่องของความตระหนี่ถี่เหนี่ยว หันแก่ตั๋ว กั๋วเสียเปรียบ ความยึดมั่นถือมั่น บ่ปลงบ่วาง บ่ป่อยนะเนาะ เวลาไปทำสมาธิมันก็ทำยาก ยากเข้ายาก เพราะหยัง เพราะใจ๋เฮามันบ่ได้ฮับก๋านฝึกนะ ฉะนั้นก๋านนะ ใส่บาตรเนี่ยก็เป๋นเรื่องตี้สอนเฮาเรื่องของก๋านเสียสละ ก๋านป่อยก๋านวางเนาะ นะ เนี่ยว่า บาตรบ่ใส่ ไพร่บ่ละ เอาหัวตุ๊หัวพระเป๋นปฏิทินนี่ก็คือนะ เรียกว่าอยู่ห่างนะ พระพุทธศาสนานะ บ่เป๋นอุบาสกอุบาสิกา ผู้นั่งใก้พระรัตนตรัย แต่ก๋ายเป๋นคนตี้ห่างจากนะ พระจากสงฆ์เนาะ อันนี้เปิ้นฮ้องว่านะ เป๋นลักษณะของห่างวัด ห่างศาสนา ห่างธรรมะ ห่างแสงสว่าง เนาะ มันก็มืดไปติ๊กๆ อันนั้นเนาะ นะ ลาต๋ำราสังคมตึงวันนี้ นะ ลูกข่มขืนแม่ นะ ป้อข่มขืนลูก สะปะสะเปด ปี้ทำร้ายน้อง ฆ่าน้อง ผัวฆ่าเมียเนาะ เป๋นข่าวตึงวัน นะ เพราะว่าเฮา นะ บ่ละ นะ บ่ป่อยบ่วาง นะ ในสิ่งตี้มันบ่ดี นะ เนี่ยเปิ้นฮ้องว่า นะ ทำลายชั่ว ประพฤติชอบก็คือทำความดี แม้จะเป๋นวันละเล็กวันละน้อย ความดีตี้เฮาทำในชีวิตประจ๋ำวันเฮานั้นน่ะ นะ อย่างว่า นะ อย่างน้อยบ่ได้หื้อตานก็จะไปผ่องกิ๋นเตื้อ ยังบ่ฮักษาศีลก็จะไปออกไปไหน ยังบ่ได้ฝึกจิตฝึกใจ๋ก็จะไปเพิ่งนอน ทำหื้อมันเป๋นปกติ นะ นิสัย นะ เนี่ยเปิ้นฮ้องว่าประพฤติชอบ นะ ทำความดีแม้จะเป๋นเรื่องเล็กเรื่องน้อยก็ทำไป นะ ทำบุญก็ทำไป นะ ทำแล้วบ่เดือดร้อนตั๋วเก่าก็ทำไปเนาะ อันนี้เปิ้นฮ้องว่าประพฤติชอบ ประกอบดี คนเฮาทุกคนได้เกิดมาเป๋นคนเนี่ยถือว่ามีคุณมีความดีอยู่ในตั๋วอยู่แล้ว ฉะนั้น นะ เฮาก็จะต้องฮักษาความดีของเฮา นะ เหมือนกับเกลือตี้ฮักษาความเค็ม นะ เกยหื้อตานอยู่แล้ว เฮาก็ต้องทำหื้อมันยิ่งๆ ขึ้นไป นะ บางคนซ้ำ โอ้ย นะ โดนเปิ้นเป่าหูพ่อง โดนเปิ้นปั่นหัวพ่อง ไปต๋ามเปิ้นหมดน่ะ นะ โดยเฉพาะข่าวต่างๆ นะ ซึ่งก็มีด้านลบด้านบวก แต่ส่วนใหญ่จะเป๋นด้านลบ นะ เพราะข่าวด้านบ่ดีเนี่ยคนมันชอบ นะ ยิ่งเรื่องพระสงฆ์องค์เจ้าเนี่ยก็ค่อนข้างจะโดน เรียกว่าโดนทำลายนัก นะ โดยสื่อสารต่างๆ เรื่องเก่าเรื่องใหม่ผสมปนเปออกตึงวัน เปื้อทำลายศรัทธา นะ ทำลายศรัทธาญาติโยม ญาติโยมว่า เอ๊ะ ทำไมเรื่องพระสงฆ์องค์เจ้าเนี่ยคนนึ่งชอบกั๋น นะ เพราะว่า นะ พระสงฆ์องค์เจ้าเนี่ย มันบางครั้งเฮามองดูแล้วก็เหมือนกับว่า นะ ในความเข้าใจ๋ของแต่ละคนน่ะ คนตี้เป๋นพระเป๋นสงฆ์เนี่ย เป๋นคนตี้หมดกิเลสนี่นะ เฮามองแค่นั้น แต่ในความเป๋นจริงเนี่ย เปิ้นก็ยังเป๋นเสขะ ยังจะต้องศึกษา ยังจะต้องพัฒนาตั๋วเก่า นะ เรียกว่าเริ่มตั้งแต่บวชนั่นเนาะ นะ บางท่านก็สอบผ่าน นะ เข้าสู่ความเป๋น นะ กัลยาณชน เข้าไปสู่ความเป๋นอริยบุคคล อันนี้เปิ้นฮ้องว่า เปิ้นพัฒนาผ่าน เปิ้นสอบผ่าน แต่บางท่านบางคนก็อาจจะล้มลุกคลุกคลาน ไปพ่องถอยพ่อง นะ เหมือนตี้พระพุทธเจ้าตรัสเรื่องบัวสี่เหล่านั้นเนาะ นะ อุคคติตัญญู อันนี้บัวพ้นน้ำ แค่บัวต้องแสงดวงอาทิตย์ก็บานทันที เหมือนกับท่านตี้เปิ้นสั่งสมบุญบารมีมาหลายภพหลายจาติเนาะ พอเปิ้นมาเจอพระธรรมกำสอน พอเปิ้นได้ประพฤติปฏิบัติปุ๊บ เปิ้นก็ได้บรรลุธรรม อันนี้ หรือว่าแม้แต่ศรัทธาญาติโยมบางท่าน พอได้เข้าถึงศาสนา จิตใจ๋ก็มั่นคงเนาะ อันนี้เปิ้นว่าอุคคติตัญญู บัวพ้นน้ำ อันนี้เปิ้นบ่ตกละนี่นะ เปิ้นบ่ตก เปิ้นบ่หลงละ เปิ้นขึ้นอย่างเดียว นะ ประเภทตี้สองเนี่ย วิปจิตัญญู นะ เปิ้นฮ้องว่าบัวปริ่มน้ำ ก็คือจะต้องบานในวันต่อไปอีกนะเนาะ นะ ก็เปรียบเหมือนกับว่าคนตี้ว่า นะ มีสติปัญญาปานก๋าง นะ บ่ได้ นะ ต้องอาศัยก๋านอบรมบ่มเพาะจากครูบาอาจ๋ารย์ จาก นะ ป้อแม่ครูบาอาจ๋ารย์แนะนำเนาะ นะ ประพฤติปฏิบัติใจ๊ความเพียรเป๋นต้นเนาะ นะ ก็อาจจะได้เข้าถึงธรรมในระยะเวลาต่อๆ ไป หรือว่าบัวใต้น้ำ นะ ซึ่งก็ นะ ต้องอาศัยปัจจัยหลายๆ อย่างเกื้อหนุน แล้วก็จะบานในวันต่อๆ ไป นะ ก็เหมือนบุคคลตี้ประเภทว่า ต้องอาศัยกำแนะ นะ เรียกว่าสอนให้รู้ ทำให้ดู อยู่ให้เห็น นะ ฉะนั้นพระพุทธเจ้าถึงได้เน้นนักหนาว่ากัลยาณมิตรเนี่ยเป๋นตี้สุดของพรหมจรรย์ ถ้าเฮาได้ นะ ป้อแม่ครูบาอาจ๋ารย์ ได้ผู้ชักนำในตางตี้ดี คนตี้จักเฮาขึ้นสูง คนตี้บ่จูงหื้อเฮาต่ำเนี่ย ก็ถือว่าเป๋นบุญญาลาภ นะ เป๋นบุญอันประเสริฐแล้วเนาะ นะ ฉะนั้นนัยยะก็เป๋นบุคคลตี้พอจะแนะนำได้ นะ เหมือนเฮาๆ ต้านๆ ตังหลาย ตี้จักลากจักถุงกั๋นไปจะเนี่ย นะ แนะนำพร่ำสอนกั๋นไป นะ อันนี้เปิ้นฮ้องว่านัยยะ ส่วนปทปรมะ คือดอกบัวตี้อยู่ในโคลนตม อันนี้เปิ้นมีความเสี่ยงสูง นะ อาจจะบ่ได้ขึ้นเนี่ย ยามก็ได้ อาจจะบ่ได้บาน เพราะว่ากลายเป๋นอาหารของป๋าของเต่าของสัตว์ นะ ต่างๆ เนี่ย อาจจะบ่ได้ เปิ้นมีความเสี่ยงสูงอะ นะ แต่ก็บ่ได้หมายความว่าจะหมดโอกาสนะ ถ้าเกิดว่านะ ปัญหามันลดลง อุปสรรคมันมีน้อย เปิ้นก็อาจจะได้ขึ้นโผบานนะ ในโอกาสต่อๆ ไปนะ พระพุทธเจ้าเนี่ยเป๋นผู้ตี้หื้อโอกาสคนเนาะนะ เฮาจะหันตั๋วอย่างหลายๆ อย่างนะ อย่างในบทนะ คาถาเนาะ ในธรรมบทว่านะ โย จะ ปุพเพ ปมัชฌิตวา ปัจฉา โส นะ ปมัชฌติ โส มัง โลกัง ปภาเสติ อภามุตโต วะ จันทิมา นะ ซึ่งมีความว่าบุคคลตี้นะ ประมาทแล้วในก๋านก่อน ภายหลังบ่ประมาทนะ บุคคลนั้นย่อมทำโลกนี้หื้อสว่างไสวนะ เหมือนกับพระจันทร์ตี้มันป๊นจากเมฆหมอกบดบัง มันก็จะสว่างไสว ฉะนั้นเฮาต้านตังหลายนะ ถือว่าเป๋นบุคคลตี้มีโอกาสนะ เฮาก็นะ พยายามกับตั๋ว กับใจ๋ กับก๋าย กับตั๋ว กับหัง กับหัว กับชั่วหื้อมันดี อดีตมันก็ผ่านไปแล้ว เฮาบ่สามารถจะไปแก้ไขได้ อนาคตก็ยังเป๋นความฝันเนาะ อาจจะลมๆ แล้งๆ ก็ได้นะ แต่ว่าปัจจุบันนั้นน่ะเป๋นความจริง เฮาก็พยายามทำปัจจุบันของเฮาเนี่ยหื้อดีตี้สุดนะ ในแต่ละวันตี้ผ่านไปเนี่ยนะ หื้อมันเป๋นบุญเป๋นกุศลนะ อย่างตี้บทเกริ่นนำตี้อาตมาภาพนำเป๋นหัวข้อเบื้องต้นว่า วันเวลาผ่านไปคล้ายความฝันนั่นน่ะ ชีวิตพลันหมดไปน่าใจ๋หาย คนเฮาอยู่ได้บ่เถิง 100 ปี๋เนาะ ฉะนั้นต๋อนตี้เฮายังมีชีวิตอยู่ เฮาก็พยายามใจ๊เวลาหื้อมันคุ้มค่าตี้สุดนะ เรียกว่างานต๋นจะไปละ งานพระจะไปขาด งานราษฎร์งานหลวงก็จะไปทิ้งนะ เรียกว่าทำกิจของตนและกิจเพื่อบุคคลอื่น ให้บริบูรณ์พรั่งพร้อมด้วยความไม่ประมาทนะ ซึ่งเป๋นปัจฉิมโอวาทตี้พระพุทธเจ้าเปิ้นได้สั่งสอนเพื่อเป๋นก๋านสั่งเสียครั้งสุดท้าย ฉะนั้นเฮาก็เอามาประพฤติปฏิบัติกั๋น จะไปประมาท ทำดีก็จะไปประมาทเนาะ บ่ต้องอู้เถิงก๋านทำชั่วละนะ ทำดีก็จะไปประมาท เพราะว่านะ สังคมเนาะ มันอยู่ใต้โลกธรรมนะ อย่างตี้กำเปิ้นว่านะ อันที่จริงคนเขาอยากให้เราดี แต่ถ้าเด่นขึ้นทุกทีเขาหมั่นไส้ จงทำดีแต่อย่าเด่นจะเป็นภัย ไม่มีใครเขาอยากเห็นเราเด่นเกิน ฉะนั้นเฮาก็ต้องเรียกว่าครองต๋นนะ หื้อตั้งอยู่ในความบ่ประมาทนะ จะไปไว้ใจ๋ทาง จะไปวางใจ๋คน มันจะจ๋นใจ๋เองนะ ในปริศนาธรรมเปิ้นฮ้องว่า อย่าอยู่อย่างกาฝาก อย่าจากอย่างเรือจร อยู่ให้มีไฟ ไปให้มีเพื่อน อย่าอยู่อย่างกาฝาก คืออย่าอยู่เกาะเปิ้นกิ๋นนะ ทำตั๋วเป๋นมนุษย์เกาะนะ เปิ้งคนนั้นเปิ้งคนนี้ โดยบ่ฮู้จักกำว่าเปิ้งตั๋วเก่านะ ตี้พระพุทธเจ้าเปิ้นว่า อัตตาหิ อัตตโน นาโถ นั่นนะ ตนแลเป๋นตี้พึ่งของตน เอาไปไล่หวัง ไล่ยึด ไล่เกาะคนอื่นอยู่ตลอด อันนี้เปิ้นว่าอยู่อย่างกาฝาก บ่ได้ทำตั๋วหื้อมีคุณค่า แต่ไปเบียดเบียนเปิ้นอย่างเดียว อย่าจากอย่างเรือจร ก็คือคนเฮานะ อย่างตี้ว่านะ จะไปทำตั๋วเป๋นเจ้าบ่มีศาล สมภารบ่มีวัดนะ ต้องเป๋นคนตี้มีหัวนอนป๋ายเท้านะ มีหลักแหล่ง มีหลักฐานนะ มันถึงจะ สังคมถึงจะยอมฮับได้เนาะ นะ เปิ้นถึงบอกว่าสร้างหลักฐาน สานหลักแหล่ง แต่งหลักธรรม สร้างหลักค้ำประกั๋นชีวิต เฮาก็จะอยู่รอดปลอดภัยในโลกตี้มันสับสนวุ่นวายตึงวันเนี้ยนะ อันนี้เปิ้นฮ้องว่านะ อยู่ในโลกก็ต้องฮู้จักโลก ต้องตันโลกนะ แล้วก็ต้องป๊นโลก ชีวิตมันถึงจะบ่ตุ๊กข์นะ เนี่ย อย่าจากอย่างเรือจรนะ เรือจรเนี่ยลุกตี้ไหนมาบ่ฮู้ มาสร้างปัญหาแล้วก็ไปเหีย อี้นะเนาะ ฉะนั้นถ้าเฮาทำตั๋วแบบนั้นก็เรียกว่านอนก๋างดิน กิ๋นก๋างทราย ต๋ายก๋างถนน เปิ้นขนเอาไปทิ้ง มันก็คือเป๋นมนุษย์ขยะนั่นนะเนาะ อย่าจากอย่างเรือจร อยู่ให้มีไฟ คือคนเฮาเนี่ยนะ เฮาต้องมีสติ เฮาต้องมีปัญญานะ จะไปเป๋นคนตี้บ่มีไฟ มืดปอด ดับสนิทไปอะนะ อยู่ในกระแสโลก บ้านเฮาฮ้องว่าบ่หันเดือนหันตะวันนั่นเนาะ ฉะนั้นเฮาก็ต้องวิ่งเข้าหาแสงสว่างนะ แล้วก็ปลุกไฟในตั๋วเฮานี่หื้อเกิดนะ อย่างน้อยคุณธรรมนะ ตี้เปิ้นว่าคุณธรรมนะ จากมะป๊าวนะ เปิ้นว่านะ มะป๊าวนี่มันเป๋นอัน เป๋น ผลไม้เนี่ย ตี้กู้คนไทยมาตลอดนะ ทุกท่านคงจะฮู้จักเนาะ เกือบทุกบ้านน่ะ ถ้าเป๋นอันบ้านนอกคอกนาเฮาแค่ไหนนะ ก็หมากป๊าว เพราะมันประโยชน์นักนะ เรียกว่านะ แม้แต่ใบก็บ่สามารถเอาทิ้งได้ เอามาทำเป๋นไม้กวาดทางหมากป๊าวเป๋นต้นนะ ฉะนั้นคุณธรรมของหมากป๊าวเปิ้นฮ้องว่าเปลือกมันเนาะ นะ กะลาแข็งนะ เปลือกหนากะลาแข็งนะ เปลือกมัน เปลือกหนากะลาแข็งนะ น้ำใส เนื้อแน่นเนาะ เนื้อแน่น น้ำใส ข้างในมีงอก อันนี้คุณธรรมหมากป๊าวนะ ลักษณะหมากป๊าว ถ้ามาเทียบคุณธรรมของคนเฮาเนี่ยนะ ข้อตี้นึ่งตี้เฮาว่าเปลือกหนาหรือว่านะ เปลือกมันเนี่ยก็หมายถึงความขยันนะ หมากป๊าวเนี่ยมันน้อยนะตี้จะมีแมงอะหยังไปเจาะ เพราะว่าเปลือกมันมันนะ ความขยันก็ดีนะ ความเพียรก็ดีตี้มันมีในตั๋วบุคคลเนี่ย มันก็เป๋นโล่ป้องกั๋นภัยอย่างนึ่งนะ เพราะว่าใผๆ ก็นิยมชมชอบคนตี้มีความขยันหมั่นเพียรนะ เป๋นก๋ำลัง ถ้าเป๋นแผ่นดินก็เรียกว่าเป๋นก๋ำลังของแผ่นดินนะ เป๋นบุคคลตี้มีคุณค่าเนาะ อันนี้เปิ้นฮ้องว่าเปลือกมันหรือเปลือกหนานี่นะ กะลาแข็งก็คือว่านะ หมากป๊าวนี่ผ่านด่านเปลือกแล้วต้องไปเจอด่าน เปิ้นฮ้องว่าด่านกะลาหรือว่าโก้งของมันนั่นนะ โอ้ย จะเจาะเข้านี่ก็ยาก ต้องใจ๊มีดใจ๊ฟ้าวนะ ใจ๊ฟ้าฟันมันถึงจะเข้าเนาะ เนี่ย เปิ้นฮ้องว่ากะลาแข็ง ก็คือความอดทนนะ ความอดทนนั่นน่ะ มันทำหื้อคนเฮาผ่านป๊นปัญหาอุปสรรคต่างๆ แห่งกำล้านนา เปิ้นฮ้องว่าอดสามครั้งได้เป๋นเจ้า อดเก้าครั้งได้นั่งแต้นคำเหลืองนะ ฉะนั้นเฮาต้องอดทนอดกลั้นนะ ปัญหาอุปสรรคต่างๆ เปิ้นว่าอดหื้อได้สี่จั๊นนะ หรือว่าทนตรากตรำ ทนลำบาก ทนเจ็บใจ๋ ทนต่ออำนาจกิเลส ทนตรากตรำก็งานหนักเอางานเบาสู้เนาะ ถ้าขยันหมั่นเพียรแล้ว ทรัพย์ในดินสินในน้ำนะ พลิกดินพลิกทรายเป๋นเงินเป๋นทองเนาะ อันนี้เปิ้นว่าทนตรากตรำนะ ทนลำบากก็คือปัญหาอุปสรรคต่างๆ เนี่ย บ่ว่าจะเป๋นโรคภัยไข้เจ็บนะ หรือภยันตรายต่างๆ เนี่ย ถ้าเฮาทนได้เนี่ย เฮาก็สู้มันได้เนาะ แต่เฮาทนบ่ได้ เฮาก็โดนเขี่ยออก โดนก๋ำจัดออกนะ อันนี้เปิ้นฮ้องว่าทนตรากตรำ ทนลำบากเนาะ ทนเจ็บใจ๋ อันนี้ก็คือจากใผ จากมนุษย์นะ มนุษย์เนี่ยมีปาก เปิ้นเอาไว้กิ๋น แต่บางเอาไว้อู้ แต่หลายคนก็เอาชอบไปถาก ไปทำร้ายคนอื่นนะ ฉะนั้นเฮาก็ต้องระมัดระวังนะ นึกถึงเป๋นคาถาว่า นัตถิโลเกอนินทิโต คนไม่ถูกนินทาไม่มีในโลก พระพุทธเจ้าเปิ้นตรัสไว้เนาะ นะ ฉะนั้นเวลาเฮาได้รับกำชม เฮาอาจจะยิ้มแย้มแจ่มใสมีความสุข แต่พอนินทาว่าร้าย เฮาอาจจะเกิดอยู่ในอารมณ์ขุ่นข้องหมองใจ๋ ฉะนั้นเฮาก็หื้อมีคาถาป้องกั๋นไว้พ่องนะ อย่างตี้เปิ้นว่านั่นน่ะ เขาว่าเราอย่าถือโทษไปโกรธเขา ในเมื่อเราไม่เป็นเช่นเขาว่า หากตัวเราเป็นจริงจังดังวาจา เขาว่ามาอย่าโกรธเขา เราเป็นจริง คือเฮายอมฮับนะ ถ้ามันบ่จริง เฮาก็บ่ต้องไปถือสา เพราะมันบ่จริงนะ อะหยังตี้มันบ่จริง มันก็อยู่บ่เมินน่ะเนาะ หรือว่าถ้ามันเป๋นจริงเนาะ เฮาก็ต้องยอมฮับนะ แล้วก็พยายามปรับปรุงแก้ไขนะ เขาว่าเฮาขี้คร้าน เฮาก็ต้องมาสำรวจว่าเฮาขี้คร้านก่อ ถ้าเฮาขี้คร้านแต๊ เฮาก็ต้องแก้ไขตั๋วเก่าละ โอ้ บ่ได้ละนะ เฮาขี้คร้านตี้เนี่ย เฮาก็จะเป๋นภาระของคนอื่นนะ ฉะนั้นเฮาก็ลุกขึ้นมานะ พัฒนาตั๋วเก่าหื้อเป๋นคนขยันหมั่นเพียร อันนี้เปิ้นฮ้องว่านะ อยู่อย่างมีไฟ มีความอดทนอดกลั้นเนาะ ทนต่ออำนาจ เมื่อกี้บอกว่าความอดทนสี่จั๊นเนาะ ทนตรากตรำ ทนลำบาก ทนเจ็บใจ๋ และข้อสุดท้ายก็คือทนต่ออำนาจกิเลสนะ กิ๋นก๋ามเกียดกิเลสต่างๆ มันนะ อย่างตั๋วใหญ่ๆ แต๊ๆ ก็โลภโกรธหลงนั่นน่ะ ความโลภทำหื้อเฮาหันแก่ตั๋ว กั๋วเสียเปรียบ ความโกรธทำหื้อเฮาเป๋นคนหงุดหงิดนะ เคียดแค้นชิงชัง อาฆาตพยาบาทจองเวรเนาะ นะ ความหลงก็บ่ฮู้ อันไหนมันเป๋นบาปเป๋นบุญ เป๋นคุณเป๋นโต้ษ อันไหนมันเป๋นจาใดเฮาบ่ฮู้ เฮาหลง หลงไปต๋ามกระแส หลงไปต๋ามกำอู้ หลงไปต๋ามโลกเนาะ นะ ฉะนั้น นะ เฮาก็ต้องพยายาม นะ ตี้จะใจ๊ความอดทน นะ ของเฮามาต่อสู้กับ นะ กิเลสต่างๆ นะ ตี้มันเข้ามาในชีวิตประจ๋ำวันเฮาเนี่ยเนาะ อันนี้เรียกว่าอดทนหื้อได้สี่จั้น สี่จั้น นะ แล้วว่า นะ ตี้พระอาจ๋ารย์ได้อู้มานั้นนะว่า นะ อย่าอยู่อย่างกาฝาก อย่าจากอย่างเรือจร อยู่ให้มีไฟ ไปให้มีเพื่อน นะ พักเฮียไว้หลายต้า มาเข้าไว้หลายเมือง นะ ไปตี้ไหนบ่อดบ่อยาก นะ ฉะนั้น นะ เฮาก็ต้องเป๋นกัลยาณมิตร อย่างน้อยก๋านกระทำก็ทำด้วยเมตต๋า นะ กำอู้ก็ต้องอู้ด้วยเมตต๋า นะ แม้แต่กึ๊ดก็ต้องกึ๊ดด้วยเมตต๋า นะ สาธารณโภคีก็คือแบ่งปันผลประโยชน์ เพราะคนเฮานี่คบกั๋นตึงวันนี้ก็ได้ผลประโยชน์ตังนั้น ถ้าบ่มีผลประโยชน์มันก็บ่คบกั๋น นะ ฉะนั้นเฮาก็ต้องเอื้อเฟื้อเนาะ ในเรื่องของผลประโยชน์หื้อมันทั่วถึง นะ จะไปเลือกตี้ฮักพักตี้ชังเนาะ มันจะทำหื้อเกิดความลำเอียงอคติขึ้นมาเนาะ หื้อมีสติ นะ นี่เฮาว่า นะ ไปให้มีเพื่อน นะ ก็หมายความว่าไปตี้ไหนก็จะไปขัดแข้งขัดขาขัดคอหมู่ แต่พยายามปรับตั๋วปรับต๋น นะ ทำตั๋วหื้อเหมือนน้ำนั้นเนาะ เอาไม้เข้าไปกรีด เอามีดเข้าไปฟัน เอาขวานเข้าไปผ่า ยกไม้ยกมีดยกขวานขึ้นมา หารอยแยกของน้ำบ่เจอ นะ ดังนั้นน้ำก็เลยเป๋นสัญลักษณ์แห่งก๋านเชื่อมประสาน อยู่กับใผก็ตึงอยู่ได้เนาะ โดยปกติของน้ำ ปกติมันก็ชุ่มเย็น นะ ปรับตั๋ว นะ ประสาน นะ อันเนี้ยคือลักษณะของน้ำ เฮาก็เอามาใจ๊ในก๋านดำเนินชีวิตของเฮาเนี่ย นะ นะ ทำตั๋วหื้อเป๋นคนดี นะ ใผก็ฮัก ใผก็ชอบเนาะ แต่ถามว่าทุกคนจะชอบก็มันเป๋นไปบ่ได้เนาะ นะ เปิ้นว่าขนาดพระพุทธเจ้า นะ ก็ยังเจอมารผจญ นะ เฮาเกิดเป๋นคนมันบ่มีตางป๊นแน่นอน นะ ฉะนั้นเฮาก็พยายาม นะ อดทนอดกลั้นเนาะ มารบ่มี บารมีบ่กล้า บ่มีปัญหา พระศาสดาบ่แสดงธรรม นะ ทุกคนล้วนแต่มีปัญหาหมด นะ ตะกี้อู้เรื่องคุณธรรมบ่าเป้าเนาะ มาเถิงความอดทนเนี่ยเนาะ นะ เปลือกหนาก็คือความขยันหมั่นเพียรเนาะ นะ กะลาแข็ง ความอดทนอดกลั้น เนื้อแน่น นะ ก็คือหมายความว่า นะ บ่าเป้าเนี่ย เนื้อมัน เฮาดูเหมือนน้อยนะ แต่มันหนาแน่น นะ ฉะนั้นเฮาก็ต้องพยายามทำตั๋วหื้อเป๋นคนตี้ นะ ประหยัดอดออม นะ จะไปหื้อเป๋นคนอัตคัดขัดสน นะ ฉะนั้นกำว่าอดออมประหยัดเนี่ยก็คือว่าบ่ใจ๊จ่ายสุรุ่ยสุร่าย นะ เพราะว่าบางครั้ง นะ เฮาจะต้องเปิ้งตั๋วเก่า นะ เฮาอาจจะหันไปเปิ้งรัฐบาล เปิ้นก็มีภาระงานนักเนาะ มันก็เหมือนกับบัวฮดน้ำนั่นเนาะ มันก็เถิงพ่องบ่เถิงพ่องแค่นั้นเนาะ แต่ถ้าเฮาเปิ้งตั๋วเก่าได้แล้วเนี่ย นะ อย่างอื่นมันง่าย ดีบ่ดีเฮาอาจจะไปจ้วยเติมหื้อเปิ้นแหมก็ได้ ไปจ้วยรัฐบาลแหมก็ได้ นะ นี่เปิ้นว่าเนื้อแน่น ก็คือมีสินทรัพย์ มีทรัพย์สิน มีเงินมีทอง บ่อดบ่อยาก น้ำใส นะ นะ ก็คือมีความสุจริต ก๋ายวาจ๋าใจ๋ บ่มีปิ๊ด บ่มีโต้ษ นะ ทำตั๋วเก่าหื้อเป๋นคน นะ ปลอดภัย เป๋นคนบ่ใจ้คนมลพิษของสังคม นะ ทำหื้อสังคมสะอาดสดใส อันนี้เปิ้นฮ้องว่าน้ำใส ข้างในมีงอก เฮาก็จะไปลืมว่า บ่าเป้าตกตี้ไหนขึ้นตี้หั้นเนาะ ก็เหมือนกับเฮาเนี่ย ความกตัญญูกตเวทีเนี่ย จะไปหื้อมันขาด นะ ดูแลป้อแม่ครูบาอาจ๋ารย์ นะ ทำตั๋วเก่าหื้อกตัญญูต่อทุกอย่าง แม้แต่แผ่นดินเกิด ก็จะไปหันแก่ตั๋ว กั๋วเสียเปรียบทำลายประเทศเนาะ อันนี้ก็ขอฝากทุกท่านไว้ นะ ในท้ายตี้สุดนี้ก็ขออัญเชิญคุณพระศรีรัตนตรัยบุญกุศล นะ จงดลบันดาลหื้อทุกท่านตี้ฟังรายก๋าน จงประสบแต่ความสุข ความเจริญทั้งหน้าตี้ก๋านงาน ก๋านเงิน ก๋านดำเนินชีวิต ท่านจะทำกิจก๋านงานใดก็ขอหื้อเจริญก้าวหน้า ขออวยพรหื้อประสบความสำเร็จในตี้ทุกสถานในก๋าลทุกเมื่อเทอญ